งวดหน้าหวยสัญจรหรือเปล่า ใช่ครับ น่าจะอยู่แถวใต้นะครับ จังหวัดสุราษฎร์ มันไม่ได้มีปัญหาหรอกพี่น้อง มันออกอยู่ไสก็คือเก่าแหละนะ เพราะว่าเลขนะครับ ปิงปองมันก็มีจาก 0 ถึง 9 มี 10 ลูกเหมือนเดิม เขาก็ใส่ลงเหมือนเดิม แค่เปลี่ยนสถานที่ออก มันไม่มีปัญหาหรอก ที่สำคัญมันอยู่ที่ดวงของคนเนาะ นะ มันอยู่ที่ดวงของคนนะ ถ้าติดตามอาจารย์มา ใครติดตามมาตั้งแต่ 10 ปีย้อนหลัง 5 ปีนะ ออกอยู่ที่ไหนอาจารย์ก็เข้าตลอดนะ โดยเฉพาะหวยสัญจรนะ จนเขาเรียกว่าเจ้าพ่อหวยสัญจร ช่วงนั้นไม่ได้เป็น มันจะเป็นชื่อ กรกาฬสินธุ์กับโก้ ปัณณวิชญ์เนี่ย สัญจรก็จะแตกสามตัวโต๊ดตลอด สามตัวตรงก็บนล่างตลอดนะครับ มันไม่ได้อยู่ที่ว่าออกที่ไหนหรอก มันอยู่กับดวงนะ อยู่กับผลบุญของเรานะ เงินเทวดาพี่น้อง เงินเทวดานะ ที่เขาส่งมาให้เราใช้ในภพนี้ชาตินี้แหละ ส่งมาโดยทางวิธีไหน ก็คือส่งมาด้วยลาภลอยโชคลาภนะครับ ประมาณนี้แหละนะ โชคลาภนะ ใครมีโชคมีลาภมันก็ได้นะ สวัสดีครับอาจารย์ เฮงๆ ปังๆ งวดที่แล้วนะ คือไปไวแต่คอมเมนต์กำลังสิอ่าน เข้าเต็มๆ ค่ะ รับเบาๆ 100,000 บาท ขอบคุณอาจารย์มากๆ ค่ะ โอ้ ดีใจด้วยคุณ โอ้ นะ คุณอนาคตวัยรุ่นสร้างตัวนะครับ บางคนก็ไม่รู้จะซื้ออะไร ใครดูไลฟ์สดอาจารย์ก็บอกว่า ตัวเน้นให้ดูเลขท้ายเลขสามตัว แม่นบ่พี่น้อง ซึ่งมันก็เข้าติดต่อกันมาหกงวดติดๆ นะครับ อ่ะ เมื่อกี้นะอาจารย์ เมื่อกี้เนี่ยนะ ขอดูอาจารย์ให้ มันอยู่นี่ได้ เมื่อกี้ 36 เนาะ เดี๋ยวอาจารย์อยู่ในเครื่องก่อนว่า ผลที่อาจารย์ ผลที่มันออกเนี่ยนะ สังเกตเห็นบ่พี่น้อง เลขท้ายเลขสามตัวคือมันเน้น บางคนก็ซื้อโพด ก็ซื้อแต่ 36 ก็บ่ได้กลับ ไลฟ์สดอาจารย์ก็บอกว่าซื้อบนล่างไปกลับนะ แต่อาจารย์นะ วิธีเลขหลักสามอาจารย์ให้สามหางเนี่ยก็บนล่างไปกลับนะ หลักเจ็ดบนล่างไปกลับ แต่หลักเจ็ดมันก็เป็นศูนย์มาแทน ถ้าเลขวิ่งเงินล้านหนึ่งก็เข้าดี ถ้าทุกคนอยากซื้อตัวละ 10 บาท ทุกหางสิลงทุนอยู่เท่าไหร่ 240 ซื้อเงินบ่พอ 300 ได้พี่น้อง ทั้งบนทั้งล่างเนี่ย งวดละ 240 เนี่ย ถูก 10 บาท ถ้าตัวละ 20 ล่ะก็คูณเอา เพราะว่าเลขสามหางบนล่างไปกลับนะ มันก็ได้ถูกทุกงวดนะครับ 20 บาท ใครซื้อหวยมากกว่า 500 มั่งต่องวดหนึ่งเนี่ย ก็ 400 กว่าบาทนะ ซื้อถูกทุกหางบนล่างกลับไปพร้อมที่เลขใบฟ้าของอาจารย์เนี่ยก็ได้ถูกไปแล้วหกงวดนะ เจ้าก็สิเอาตะหางเดียวแฉ่นๆ บ่กลับ มีบ่ผู้ใดย่างซื่อๆ นี่ ย่างสิบ่หลบบ่หลีกเนี่ย เฉพาะตัวเราเองแท้ๆ นะครับ นะ ไปถนนแท้ๆ ตรง ถึงจะตรง มันก็ยังงอกแงกนะ หันพวงมาลัยเลี้ยวหลบหลุม มันก็ยังบ่ตรงเด้พี่น้อง แม่นบ่ มันก็ต้องมีมั่งนะครับ ให้ 36 ก็ซื้อแต่ 36 มันก็บ่ได้ อันนี้เขาเรียกว่าโชคนะครับ ก็จะบอกอยู่ว่าโชคของคนมันไม่เหมือนกันนะ โชคของคนไม่เหมือนกันนะครับ ให้หยอดกระปุกบุญ ของเก่าบ่สร้าง ของใหม่ ของเก่ามันเหมิดนะครับ บุญเก่าตั้งแต่เกิดมา ตัวนี้อายุเท่าไหร่แล้ว มันหมด และของใหม่มันก็ไม่สร้างเพิ่ม ไม่สะสมเพิ่มนะครับ ก็เหมือนน้ำในโอ่ง ในตุ่ม ในแอ่งของเรานี่แหละนะครับ ใช้ทุกวัน ทั้งกิน ทั้งอาบ ทั้งดื่ม บ่ตักใส่มันก็เหมิดคือกันนะครับ มันก็หมดนะครับ บุญนี้บ่มีไผปันแจก มันบ่แตกออกได้คือไม้ผ่ากลาง คือเฮากินข้าวนี่แหละ เฮากินมันก็อิ่ม มันบ่ไปอิ่มท้องผู้เพิ่นไม่กิน มันสิว่าจั่งซี้ เพราะฉะนั้นมันก็อยู่ที่บุญนะครับ โชคของแต่ละบุคคลก็ถือว่านะครับ อยู่ในกลุ่มอาจารย์มานานแล้วค่ะ ปังๆ ค่ะอาจารย์ ศรัทธาในตัวอาจารย์ตลอดครับ รวยทุกวัดครับ ทั้งนะครับครับ รูดไปตัวละ 10 สองตัวได้อีก 5 บาท คุณอะไร นัชพรนะครับ คันว่าอย่างนั้นซื้อเลขวิ่งพี่น้อง สองตัวมาบนล่างตลอดเห็นบ่ เลขวิ่งเดี๋ยวอาจารย์จะย้อนให้ดูตั้งแต่มกราเลยก็ได้เนาะ เอาดูข้อมูลมันอาจจะมามากกว่ามกรา เดี๋ยวเราก็ดูกัน มกราก็ได้ เอาเฉพาะปีนี้ก็ได้ ไม่ถึงธันวาหรอก นี่ เลขวิ่งนะครับ สามตัว มา 72 ตรงๆ นะ มกรา กุมภา อยู่ใส่แล้วเป็นของมุ่นมันหลายเด้อพี่ เนี่ย อันนี้ก็มาบนล่างมาล่าง ข้อมูลมันอาจจะอยู่ในเครื่องอีกเครื่องหนึ่ง กุมภา ให้ 2 กับ 8 มา 29 มา 48 เมื่อกี้ 16 16 กุมภา อันนี้ก็มาบนมาล่าง เอาวิ่งเอาพี่น้อง เอา นะ ใครตามอาจารย์มากกว่า 10 ปี ตะกี้อาจารย์ให้รัฐบาลชุดบ่มีผู้เอาเด้ อันนี้เห็นไหม มา 63 มา 07 มาบนมาล่าง อาจารย์เป็นคนที่ต้นตำรับที่ฟันเม็ดเดียวถล่มเจ้ามือแต่ก่อน ขึ้นมาเอาเด้พี่น้อง แต่สมัยเขียนลายมือ เพิ่นอยากได้เลขวิ่งจังซี้ แต่เลขวิ่งนี่เข้ายาวเข้ายาวนะครับ จนว่าเฟซโดนบุกรุกจน โอ้ เปลี่ยนชื่อเฟซนะครับ ตั้งแต่ก่อนทำหวยใบฟ้า หวยใบฟ้าอาจารย์ทำปี 5 กว่า น่าจะเป็นปี 51 นะ แต่ก่อนให้เลขวิ่งเงินล้านเขาอัด ถึงจะได้หน่อยก็แล้วแต่ มันได้ มันชัวร์ สามต่อสี่ต่อ มาบนมาล่างจังซี้ เขา แต่เพิ่นเล่นไฮโล มันได้สองต่อสามต่อ คือต่อเดียวเพิ่นก็ยังเอาเนาะ แม่นบ่ นะครับ เขาอัดเป็นหมื่นเป็นแสน ถึงว่าเลขวิ่งเกินล้านนะครับ นะ เอาวิ่งเอาพี่น้อง วิ่งเอา เอาชัวร์ๆ เงินน้อยนะ ตัวละ 100 จังซี้ก็สิบ่เอาอยู่ติ นะ สำหรับผู้งบน้อย มาบนมาล่างตลอด มาบนมาล่าง ซื้อบนก็สิได้ หลักหน่วยก็ได้ตังค์ หลักสิบก็ได้ตังค์ มาหลักร้อยก็ได้ตังค์ ล่างนะ อาจสิจ่ายหลายแนวในเทิงหลักหน่วยหลักสิบ จังซี้ก็ได้นะครับ วิธีหาเงินบ่จำเป็นสิได้เม็ดเดียว ถ้าเม็ดเดียวเอามาประกอบก็ได้ ตัวไหนที่อาจารย์ให้ เนี่ย ที่เน้นก็คือ ถ้าติดตามมานานเนาะ ก็คือสองตัวท้าย สองตัวท้ายของเลขชุดสามตัว แล้วสั่นเพื่อความชัวร์ก็เล่นทุกหาง บนล่างไปกลับนะ หลักละสามหางนะ สามหางกลับด้วยก็หก บนล่างก็ 12 รวมทั้งสองหางอันที่อาจารย์ให้ 24 ก็ 240 คืออาจารย์ว่า ค่าตัวละ 10 บาทนะ ร้อยทั้งร้อย บ่มีผู้ใดซื้อหวยรัฐบาลหน่อยกว่า 240 ดอก หมดเป็นพัน บ่ถูก อันนี้บางคนก็ 500 แม่นบ่ 300 อันนี้ 200 กว่าบาทนะ เพิ่มอีก 20 บาทก็ได้นะ ถูกตลอดนะครับ อันนี้คือบอกนะครับ ได้รูดได้ 10 บาท สองตัวอีก 5 บาท โอ้ ดีใจด้วยนะครับ ทีนี้นะ ขอดู FC ที่ติดตามกันจริงๆ เนาะ ว่าใครถูกงวดที่ผ่านมา เอาใครถูกตามเฟซที่อาจารย์ไลฟ์สดนี้ คือเฟซนี้เด้อ บ่ได้ไปเบิ่งเฟซน้ำปลาร้าหรือออกกรพลังเลขนำโชคได้ ตรงนั้นอาจารย์ไปลงให้แค่สามงวด เพราะอาจารย์ไม่ได้ไปไลฟ์สด เพราะอาจารย์ลงเฉพาะตัวเนี้ยนะ ใครถูกมากกว่าสาม ใครถูกมากกว่าสอง และใครถูกหนึ่งงวด พิมพ์มา เดี๋ยวสิได้บอกนะครับ แล้วสิบอกนะ เพราะว่ามีของดีอยู่นำนะครับ ทำไมอยู่ตรงนี้หกงวดติดนะครับ อาจารย์ก็บอกว่าดูวันหวยออกเด้อ อาจารย์จะลงให้วันหวยออก ถ้าหวยของอาจารย์จะเข้าตามที่ให้น่ะ รอดูแมวสามสีของอาจารย์ มันก็จะมาคลอเคลีย มันไม่ไปไหน มันสิมาปกตินะครับ วันปกติจะไม่มาใกล้เด้ ถึงเราไปเรียกก็ไม่มานะครับ หา เพราะบ้านอาจารย์มันจะมีบ้านแฝดสองหลัง แล้วก็ทั้งห้องครัวมันก็จะเป็นสามหลัง ซ้อนกันอยู่ มันหาบ่พ้อ แต่แปลก ถ้าวันหวยออก มันจะมาเปิดประตูเลยแล่นเข้าห้องนะ มาหาเฮาทันที เพราะฉะนั้นก็จะเกิดความมั่นใจ แต่งวดเมื่อกี้ก็ โอ้ มันเป็นงวดที่ 6 แล้วนะ หรือว่ามันมาหาเรา เพื่อมันคุ้นเคยเราเนาะ ก็ยังคิดนะ งวดเมื่อกี้ เพราะมันมา 5 งวดติด มันมาช่วง 8 โมง มันมาอีหลีพี่น้อง 6 งวดติด เพราะอาจารย์ มันตรงวันพระเนาะ อาจารย์เปิดประตูไหว้นะครับ ไหว้พระนะ ไหว้พระด้วย จุดธูป 16 ดอก กลางแจ้งด้วยนะครับ มันก็พอไหว้เสร็จธูปดับ มันเข้ามาพี่น้อง อาจารย์ก็เลยถ่ายเป็นคลิปกับภาพให้นั่นแหละ แต่งวดหน้าลองเบิ่งอีกทีหนึ่งเด้อ ว่ามันสิมาบ่ มาเคลียร์ข้อเฮาบ่ เพราะนั้นเฮาสิได้มั่นใจ คันมาแต่เช้าเฮาก็ไปอัดตามเลยนะครับ ก็เป็นเน้นตัวเก่านั่นแหละ ที่อาจารย์ให้เป็นเน้นเลขท้ายเลข 3 ตัว อาจารย์จะเฮ็ดแบบนี้นะครับ งวดต่อไปนะ ออกวันอาทิตย์นะ คุณก้อยได้ 63 100 บาท อ่ะ ผมถูก 8 บาท โอ้ ก็ดีอยู่ดอกพี่น้อง คุณสุชินได้เท่าใดดีเหมิดนะ คุณ